หลวงตาปางครับ ไอ้รุ่นพิทักษ์โลกนี่ ยุคแรกที่หลวงปู่ทองทิพย์เฮ็ดแจกแท้ๆ เลยคือเป็นเนื้อสีดำ เนื้อสีดำ โอ้ แต่ว่าเนื้อสีทอง สีทองนี่เพิ่นเฮ็ดแล้วเพิ่นซ่อนไว้เลยมันก็ โอ้ เก็บไว้เลย เพิ่นเก็บซ่อนไว้บ่ให้ผู้ใดรู้ กับสีขาว กับสีขาว โอ้ เพิ่นแจกแต่สีทอง มันแจกแต่สี เอ้ย แจกแต่สีดำ แจกแต่สีดำ โอ้ ตอนหลวงปู่ยี่วัดดงกานทองมาก็ได้แต่สีดำไป ได้แต่สีดำไป โอ้ แสดงว่าสีทองกับสีขาวนี่ คนที่รู้จักก็คือตอนหลวงตาปางเอามาเผยแพร่ เอามาแจก โอ้ ตอนนี้คนบางส่วนก็เลยบ่รู้ว่า พระนั่งโลก หรือว่าพระพิทักษ์โลกนี่ ต้นตำรับแท้ๆ ก็คือเพิ่นสร้างมานำกันนี่ ก็คือสีดำ สีทอง สีขาว แต่ว่าตอนหลวงปู่ทองทิพย์เราอยู่นี่ เราแจกเฉพาะสีดำ คนก็เลยรู้แต่ว่ามีสีดำ มีแต่สีดำ โอ้ องค์หนึ่งเห็นเขาบูชากันตั้ง 3-4 พันเนาะ 4 พันได้เมื่อ 10 ปีที่แล้วรุ่นนี้ โอ้ แต่ก็หลวงตาปางบ่ได้เน้นบูชา เน้นแจก ผู้ใดขอก็ให้ เออ แต่นี่มันมีเคย หลวงตาบอกว่าคำหนึ่งว่า บ่มีผู้ใดกล้าเฮ็ดเหรียญหลวงปู่ทองทิพย์ เฮ็ดเลียนแบบพระเพิ่น โอ้ย บ่มีผู้กล้าดอก โอ้ มีแต่ลูกหลานก็ยังบ่กล้าเนาะ โอ้ บ่กล้าเฮ็ด บ่กล้าเฮ็ดเสริม เว้าง่าย บ่กล้าเฮ็ดเสริมขึ้นมา บ่กล้าเฮ็ดเสริม บ่กล้านั่นแหละ ถ้าเฮ็ดขึ้นมาแล้วมันสิมีเหตุเพศภัยทำให้อายุสั้นติครับ ไอ้พวกสร้าง เออ อายุสั้น หากินหาหยังก็บ่หมาน บ่ได้นะ โอ้ ถ้าผู้ใดเฮ็ดเหรียญ หรือว่าวัตถุมงคลที่หลวงปู่ทองทิพย์สร้างขึ้นมาแล้วไปเฮ็ดขึ้นมาเอง ไปเฮ็ดเสริมมานี่ มีอันเป็นไปโลด มันมีอันเป็นไปโลดจนแบบ โอ้ ก็เลยเป็นอาถรรพ์ของอาถรรพ์ไปเลย ของอาถรรพ์ไปเลย ฉะนั้นแสดงว่าเหรียญวัตถุมงคลหลายๆ รุ่นของหลวงปู่ทองทิพย์นี่ โอกาสปลอมก็น้อยมั้งครับ เพราะว่าไอ้คนที่สิเฮ็ดก็คือตายไป ตาย มันก็ตายที่อัน คือยังอันพระสอนน่ะ เพิ่นเฮ็ดของเพิ่นน่ะ รอมาแล้วเพิ่นจะแจกจ่ายไว้ โอ้ เฮ็ดมาโดยที่บ่ได้ขออนุญาตเพิ่น บ่ โอ้ เอาไปมาพระเพิ่นก็ตายเลย โอ้ย บ่ได้พอปี โอ้ มีเหตุเพศภัย เหตุเสียชีวิตไป โอ้ แต่ถ้าพูดถึงกรณีของพระพิทักษ์โลก หรือว่าพระนั่งโลกองค์นี้ หรือว่าเหนือโลก เนี่ย องค์นี้ก็คือสีทองนี่คือเป็นรุ่นที่หลวงปู่ทองทิพย์ให้มาโดยเฉพาะ แต่ว่าตอนเพิ่นเสกไว้ เพิ่นเฮ็ดไว้แล้ว เพิ่นเอาไว้ใต้ที่นอนเพิ่น เออ เอาไว้ที่นอนนะ โอ้ เพิ่นบ่แจกผู้ใด บ่ ให้แต่หลวงตาปางมาผู้เดียว ให้มาจักลังครับ โอ้ย เพิ่นมรณภาพแล้วเนาะ จั่งไปซอกเอาโลดนี่ นั่นล่ะ คือว่าเพิ่นมอบให้หมดแล้ว เออ เพิ่นสั่งไว้ว่าถ้าเพิ่นลาไปแล้วให้เอามาเก็บไว้ หลวงตาปางได้มาจักลังครับเนี่ย เอา มีเท่านั้นล่ะ อันนี้ลังหนึ่ง อยู่บ้านเก็บไว้ อยู่กุอีกลังหนึ่งบ่ อยู่กุมันเป็นไห โอ้ สีไหอันเดียว โอ้ เป็นสีหยังครับ ในไหที่เก็บกุไว้ สีอันนั้น สีดำ โอ้ แต่ว่าส่วนหนึ่งก็เก็บไว้อยู่บ้าน ที่เป็นสีดำ โอ้ เป็นสีดำ แต่ว่าสีทองผมว่างามกว่าเด้ สีดำก็คลาสสิกอีกแบบหนึ่ง แต่ว่าคนส่วนมากอาจสิบ่รู้ว่าสีดำกับสีทองก็คืออันเดียวกัน พิมพ์เดียวกัน บล็อกเดียวกัน บล็อกเดียวกัน เฮ็ดพร้อมกัน แต่เพียงแต่ว่าหลวงปู่ทองทิพย์ลาวเน้นแจกแต่สีดำก่อน แจกแต่สีดำ ลาวบ่ได้แจกสีทองกับสีขาว ครับ ซุมอันนั่นล่ะ ซุมอันเปิดโลกนั่นล่ะ ครับ เปิดโลก คนก็มักอันเดียวกัน โอ้ เปิดโลกสีดำ สีดำ แต่ว่าตอนนี้มันถามหาน่ะ ก็จะขวดขึ้นมา โอ้ พระเปิดโลกกะ งั้นแสดงที่หลวงตาปางว่าผมฟังว่า สมัยที่หลวงปู่ทองทิพย์สร้างพระรุ่นแรกมา ก็สิมีพระนั่งโลก หรือว่าพระพิทักษ์โลก พระนั่งโลก แล้วก็พระนั่งโลก กับอันพระ เปิดโลก เปิดโลก แล้วก็พุทธกวัก เออ พุทธกวักกับจันทคราชตลอด โอ้ อันนี้คือสี่รุ่นแรกๆ ยุคแรกของหลวงปู่ทองทิพย์ที่ลาวสร้างพระขึ้นมา แต่ว่ามันบ่มีผู้เอาไว้นี่แหละ เพิ่นยัดเข้าโกศของพระหมด โอ้ เข้ากุพระเพิ่นหมด เพิ่นสร้างแต่ละรุ่นหลายบ่ครับ หลวงตาปางพอรู้บ่ ไหน รู้จำนวนบ่ รุ่นหมู่เนี่ย ครับ รุ่นนี้หลายกว่าหมู่ โอ้ ไอ้พิทักษ์โลกนี่หลายกว่าหมู่ ประมาณจักพันองค์ เพิ่นเคยเว้าให้ฟังบ่ครับ โอ้ย หลาย ติ ประมาณ 6-7 พันองค์พุ้นบ่ โอ้ ประมาณนั้นล่ะ แต่ 6-7 พันองค์ก็อยู่กับหลวงตาปางผู้เดียวก็เกือบหมดแล้วมั้ง รุ่น ก็มีแต่รุ่นสีดำมั้งที่คนได้รู้จัก แต่รุ่นสีทองกับรุ่นสีขาวนี่แทบสิบ่มีผู้ใดรู้จักมั้ง บ่มีดอก โอ้ แสดงว่าหลวงปู่ทองทิพย์สร้างประมาณ 5-6 พันองค์นี่ อยู่กับหลวงตาปางก็ 4,000 แล้ว รวม 4,000 องค์แล้ว แสดงว่า 1,000 กว่าองค์นี่คือหลวงปู่ทองทิพย์เพิ่นก็แจกให้ลูกศิษย์ลูกหาต่างๆ ไป ก็เอาเข้าไปบรรจุธาตุบังโคลน โอ้ เพิ่นสร้างมาแล้วเพิ่นก็เอาไว้พระธาตุพังโคน แล้วก็พระธาตุพนม พระธาตุต้นโพธิ์เนาะ โอ้ เพิ่นสร้างเพิ่นเอาไว้จังงั้น เอาไว้จังซั่น โอ้ แต่ว่าส่วนหนึ่งที่เหลือเพิ่นก็เก็บใส่กะลังไว้ บรรจุไหไว้ส่วนหนึ่ง ส่วนหนึ่งไว้ใต้ฐานแล้วก็ พอเพิ่นสิเสียเพิ่นก็ให้หลวงตาปางเอามาเก็บรักษาไว้ โอ้ นี่คือที่มาที่ไปของพระนั่งโลก ที่คนสงสัยว่าเป็นหยังแต่ก่อนนี่มันคือเห็นแต่สีดำ สีดำ แต่ปัจจุบันนี่คือเห็นสีทองสีขาวนี่ขึ้นมา ก็เพราะว่าหลวงตาปางได้มาจากหลวงปู่ทองทิพย์ หลวงปู่ทองทิพย์เพิ่นบ่เปิดเผย ก็เลยบ่รู้ที่มาที่ไปที่แท้จริงของเหรียญรุ่นนี้ ครับ นี่คือเรื่องราวที่เกี่ยวกับวัตถุมงคลที่หลวงปู่ทองทิพย์ลาวสร้าง ครับ เพิ่นได้ไปเจอเฮ็ดเทียมเพิ่น เพิ่นย้อน บ่มีผู้เทียมดอก ผู้ใดไปเฮ็ดพระของลาวเสริม เฮ็ดเลียนแบบลาวนี่ มีอันเป็นไปโลด